আমারে বিষয় দেওয়া অইছে, ইয়া রাসূলুল্লাহ কওয়া ঠিক আছে কিনা। আমার আগর মুকররির সাব অকলে আপনারার সামনে তকরির করিয়া গেছইন। আমি তো মনো করছলাম হুরুবালা থাকি খালি বস হুনছি, আমার বাপে খালি কিতাব লইয়া যাইতা আইতা। তে পুন্না আমলি মানে কইছইন, "মরিচ খারা মুরগির বাইচ্চায়ও মরিচ খায়।" আমিও আইজ হুনলাম, তারা আইতাও হাজি বাড়ি কিতাব লইয়া আইছলাম, হউ একটা আংটুয়া, হউ আরো ব্যাগ। আওয়া আবার বাদে হুনা যায় না, আইছইন না, না আইতাও নায়। তো যাও। 1 নম্বর অইলো, ইয়া রাসূলুল্লাহ কইয়া ডাকা জায়েজ আছে কি না? আহলে সুন্নাত ওয়াল জামাতর লেখা কুনু মৌলভী সাবর কুনু কিতাব নায়। ইখানর নাম অইয়া থাকলো আশ-শিহাবুস সাকিব, যাইন লেখিছইন এর নাম অইয়া থাকলো হুসাইন আহমদ মদনী সাব। অখানর তাইন আনছইন যে ওয়াহাবি যারা আছইন, ওয়াহাবি অকলে রাসূলুল্লাহরে আসসালাতু আসসালামু আলাইকা ইয়া রাসূলুল্লাহ কইয়া যুদি কুনু মানুষে ডাকে, ওয়াহাবি খবিস অকলে, ওয়াহাবিয়া খবিসিয়া কইয়া তাইন এবারতও আনছইন, তাইনও গালিছইন যে ওয়াহাবি খবিস অকলে যুদি মানষে রাসূলুল্লাহরে ইয়া রাসূলুল্লাহ কইয়া ডাকে, তে ওয়াহাবি খবিস অকলে মানষরে বাধা দেইন। এবং তাইন কইছইন, ইখানর মধ্যে আনিয়া কইছইন যে, "ইয়া রাসূলুল্লাহ" ইলা কওয়া জায়েজ আছে, কুনু অসুবিধা নাই। কিতাব বার করো, উমদাতুল কারি শরহু সহিহ বুখারী, ইমাম বুখারী রহমতুল্লাহ, বুখারী শরীফর ব্যাখ্যা গ্রন্থ অইয়া থাকলো 63টা, হানফি মজহবর সবচেয়ে থাকি উচ্চ স্তরর ব্যাখ্যা গ্রন্থ যেখান, ইখানর নাম অইয়া থাকলো উমদাতুল কারি শরহু সহিহ বুখারী। অখানর 15-16 নম্বর জিলদ বার করলে পাইবায়। ওয়াল আদবু বাবু কুনিয়াতিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। জিলদ নম্বর অইয়া থাকলো গিয়া 15-16, পৃষ্ঠা নম্বর অইয়া থাকলো গিয়া 100। বাবু কুনিয়াতিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অখানর মধ্যে আনছইন, "ওয়াল আদবু বালিল আহসানু আন ইউখাতাবা বে ইয়া রাসূলুল্লাহ।" আদব বরঞ্চ মুস্তাহসান অইয়া থাকলো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাকিতে সময় কিলা ডাকিতায়? বুলে, "ইয়া রাসূলুল্লাহ" কইয়া ডাকিতো, অইন্য কুন্তা কইয়া রাসূলুল্লাহরে ডাকিতো না। ইগু পাইলা আপনার উমদাতুল কারীর, "লা তাজআলু দুআ আর-রাসূলি বা'দাকুম কা দুআই বা'দিকুম বা'দা।" 18 পারা সূরা নূর, আয়াত নম্বর অইয়া থাকলো গি 62। জুরকানি বার করো, জুরকানি বার করলে পাইবায় মাওয়াহিবুল লাদুনিয়ার শরাহ ইমাম আব্দুল বাকি জুরকানি রহমতুল্লাহি তাআলা আলাইহির লেখা, অখানর 6 নম্বর খণ্ড, পৃষ্ঠা নম্বর অইয়া থাকলো গিয়া 250। অখানর মধ্যে আনছইন যে হযরত আন ইবনে আব্বাস রাদিয়াল্লাহু তাআলা আনহু قال كانوا يقولون يا محمد يا أبا القاسم। তাইন কইতরা যে আমরা সাহাবায়ে কেরাম অকলে রাসূলুল্লাহরে ডাকিতাম ইয়া মুহাম্মদু কইয়া, ইয়া আবাল কাসিম। রাসূলুল্লাহর এক ফুয়ার নাম অইয়া থাকলা কাসিম, এরলাগি কাসিমর বাপ কইয়া রাসূলুল্লাহরে ডাকিতা। فأنزل الله, যে সময় আল্লায় নাজিল করি দিলা, لا تجعلوا دعاء الرسول بينكم كدعاء بعضكم بعضا, অউ আয়াত নাজিল আল্লায় যে সময় করলা বুলে, তুমরা একে অইন্যরে যেলা ডাকো নবীরে ইলা ডাকিও না। অউ আয়াত নাজিল করার বাদে তারা তাইন কইছইন, فقالوا يا نبي الله, ই সময় ইকা আয়াত নাজিল অওয়ার বাদে আমরা কইছি, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, ইয়া রাসূলুল্লাহ কইয়া ডাকিতাম। জুরকানি আলাল মাওয়াহিব অখানর মধ্যে। তো রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে লইয়া যতটা বেড়া আছে, তান তানর সমস্ত বেড়া অইয়া থাকলো গি আমরার লগে রাসূলুল্লাহ লইয়া। যদি আপনারা বার করইন নেদায়ে দ্বীন, অউ অখান যদি আপনারা বার করইন, তা অইলে পাইবা তান তানর নবীয়ে আর আমরার নবীয়ে কখনো মিল অইতে পারে না। তান তানর নবী আর আমরার নবীর মাঝে অনেক তফাত। কারণ তান তানর নবী যাইন আমরার নবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শক্কে সদর অইছে। ألم نشرح لك صدرك, ও নবী, কিতা আমি তুমার শক্কে সদর করছি না নি? একমাত্র রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়া অইন্য কুনু নবীর শক্কে সদর অইছে না, একমাত্র আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শক্কে সদর অইছে। কিন্তু তাইন তাইন উম্মতর দরজা যেখান আছে, ইখানর মধ্যে তাইন তাইন থাকতে রাজি নায়। তাইন তাইন থুড়া আরো উপরেদি উঠিতা চাইন, অখানর মধ্যে তাইন তাইন আনছইন যে তান তানর বদরপুরর আব্দুল জলিল সাব যাইন আছইন, শুধু হেইন নায়, হুসাইন আহমদ মদনী সাবর মুরিদ আছইন 60 জন। ই 60 জনর মাঝে এনতাইন যে 60 জন আছইন, এই 60 জনর শক্কে সদর অইছে, সিনা চাক অইছে। যদি আপনারা বার করইন, তা অইলে পাইবা 1200 সংখ্যা, জুলহজ, 1404 হিজরি, আশ্বিন মাস, 1391 বঙ্গাব্দ, 15ই সেপ্টেম্বর 1984। পৃষ্ঠা নম্বর ইয়া থাকলো গি 19, অখানর মধ্যে আনছইন, যেইন লেখিছইন ইন অনুপম সাক্ষী, আর্টিকেলর নাম আলহাজ শওকত আলী লস্কর, হিন্দি শিক্ষক, জিলকদর আলী হাই স্কুল, অরুণাচল। অখানর তাইন অখানর মনো আনছইন, শরীর মন অবসাদগ্রস্ত হয়ে, অবশ হয়ে তন্দ্রার আশ্রয় নিল। সম্মুখে পৃথিবী বিখ্যাত মহামানব সৈয়দুল মুরসালিনের বংশ গৌরব শেখুল ইসলাম আমিরুল হিন্দ হযরত মৌলানা সৈয়দ হুসাইন আহমদ মদনী স্নেহহাস্যে ফরমাচ্ছেন, আমার প্রিয়তম শিষ্যের সিনাচাক অর্থাৎ বক্ষ বিদারণ হলো, বক্ষ বিদারণ হলো, কেননা বক্ষ বিদারণ না হওয়া পর্যন্ত কেহ কামিল হতে পারেন না। আমরা আহলে সুন্নত ওয়াল জামাতর পক্ষ থাকি চ্যালেঞ্জ জানাইয়ার, যদি আপনারা পারইন তাহলে প্রমাণ করিয়া দেইন যে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ব্যতীত অন্য কারো শক্কে সদর হতে পারে। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়া অন্য কুনু নবীর শক্কে সদর অইছে না। মাঝখান থাকি তারা বার অইয়া তারার চাইর গুর অইগেছে শক্কে সদর। 2 নম্বর অইয়া থাকলো গিয়া, খালি আহলে সুন্নত ওয়াল জামাতে শরীয়তর পরিপন্থী কাম করইন, একমাত্র খালি আহলে সুন্নত ওয়াল জামাতর উপরে বদনাম অইয়া থাকলো গিয়া, ইনতাইন কিতা করইন যে শরীয়তর পরিপন্থী কাম করইন। কিন্তু দেখা যায় দেওবন্দ মাদ্রাসা থাকি একটা ফতোয়া আইছে, আমি আমার সাংবাদিক ভাই যারা আছইন, তানতানোর দৃষ্টি আকর্ষণ করিয়ার, ই ফতোয়াটা আইছে 3 শাওয়াল 1429 হিজরি মোতাবিক 28 ইংরেজি, ইখানো বায়তুল মাল যেটা আছে, ইটারে হারাম ঘোষণা করিয়া দেওয়া অইছে। এই অইয়া থাকলো গি ফতোয়া। এই যে নদওয়ার মসজিদর ভিতরে মাল যেগু হারাইন, এগু হারাম বলিয়াও নেন, আপনারারে আমি কপি দিয়ার। তারারে কপি দেও। ই যেগু আছে, ইগু আইছে 2008 ইংরেজিত, পুন্না মানে কইছইন হাবু হিয়ালর হে গুরু। হবায় থাকি আনছইন, আনার বাদে ইখান আর দেখছইন, হকলে মিলিয়া তো আমরা এক, এক নানি, নদওয়া জমিয়ত সব এক নানি, সব এক। তান তান সব অইয়া থাকলো গি এক, তো তাইন তাইন দেখছইন, আমরা সব অইয়া থাকলাম গি এক, মাঝখানো হুদ্দা আর ইখান বাড়াইয়া লাভ নাই। ও আনছলা, আনার বাদে ইখান লুকাইলাইছইন। সব এক কিলা। مزارات اولیاء کی حاضری، آداب، احتیاط، اندیشے। কাজী সুফি মুহাম্মদ চিশতি সাবর বাড়ি অইয়া থাকলো গি তান জিলা বুলন্দশহর ইউপি। অখানোর মুকদ্দিমাত বেটায় নিয়া লেখছইন, جیسے تبلیغی جماعت، جمعیت علماء ہند اور ذرا سی فرق سے جماعت اسلامی اور دیگر بہت سی جماعتیں، یہ سب بنیادی طور پر ایک ہی جڑ سے نکلی ہوئی مختلف شاخ ہے۔ তাইন কইছইন, ইতা হাবুইতা যেতা আছে, ইতা এক গাছর বিভিন্ন ডাল, এক গাছর বিভিন্ন ডাল, আমরার লেখা নায়, তান তানোর লেখা। 2 নম্বর অইয়া থাকলো গিয়া যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ইয়া রাসূলুল্লাহ ছাড়া অন্য কুন্তাদি কইয়া ডাকিত না। কারণ, বুলে, কারণ অইয়া থাকলো গি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাকিতে সময় আদবর সহিত ডাকিত, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আদব দেখাইত। সাল্লাল্লাহু আলা মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সাল্লাল্লাহু আলা মুহাম্মদ। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে ডাকিতে সময় আদব দেখাইয়া ডাকিত, তান তান নবী যাইন আছইন, এন গেছে কুনু কিছু চাওয়া মানে নি? নবী তান তানোর নবীর গেছে চাওয়া মানে না। জাকির নায়ক যাইন আছইন, এনে লইয়া মাঝে মধ্যে কয়দিন খুব পত্র পত্রিকাত লেখা অইছে। আমরার কিছু ভাইয়াইন্তে কইছইন, যদি জাকির নায়কে কইয়া থাকইন যে রাসূলুল্লাহর কাছে মাঙ্গনা, মাঙ্গনা, চাওয়া অয় না, তা অইলে এর মধ্যে কুনু অসুবিধা নাই, রাসূলুল্লায় কুন্তা দিতা পারইন না। তে তো বুঝা গেছে রাসূলুল্লাহর গেছে কুনু মানুষে যদি চায়, মানুষ কিতা অইবো? কাফির অইযাইবো, নতুবা মানুষ ইগে শিরক করবো। বার করো ওয়াফাউল ওয়াফা। ওয়াফাউল ওয়াফা বে আখবারে দারিল মুস্তাফা কিতাবর মধ্যে নুরুদ্দিন আলী ইবনু আহমদ আস-সামহুদি রহমতুল্লাহি তাআলা আলাইহি অউ কিতাবর জিলদ জিলদ নম্বর 4, 1374 নম্বর পৃষ্ঠা। أصاب الناس قحط في زمان عمر رضي الله تعالى عنه، فجاء رجل إلى قبر النبي صلى الله عليه وسلم فقال: يا رسول الله، استسق لأمتك فإنهم قد هلكوا. فأتاه رسول الله صلى الله عليه وسلم في المنام، فقال: ائت عمر فأقرئه السلام وأخبره أنهم قد مسكوا وقل له الكأس الكأس. فأتى الرجل عمر رضي الله تعالى عنه فأخبره فبكى، ثم قال: يا رب، ما آل إلا ما عجزت عنه. রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ইন্তেকালর পরে হযরত উমর রাদিয়াল্লাহু তাআলা আনহুর খিলাফতির জমানাত একবার খুব বেশি কহতসালি দেখা দিল, দুর্ভিক্ষ দেখা দিল, অনাবৃষ্টির কারণে দুর্ভিক্ষ দেখা দিল। অউ সময় একজন মানষে আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রওজা মুবারকর সামনে দাঁড়াইয়া গিয়া কইলা, ইয়া রাসূলুল্লাহ, ইস্তাসকি লি উম্মতিকা, আপনার উম্মত অকলর লাগি সয়রাবিরে তলব করউক্কা, আপনার উম্মত অকল অইয়া থাকলা পিপাসা, এনতানি ইগুন অইয়া থাকলা কি তৃষ্ণার্ত, এনতানর তৃষ্ণাটা নিবারণর ব্যবস্থা করউক্কা। অউ রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম অউ বেটার খাবর মধ্যে আইছইন, আইয়া কইছইন, তুমি যাও হযরত উমররে গিয়া কইও, আন্নাহুম কাদ মাসকুন, তুমাতানরে অতি সত্বর কিতা করা অইবো, মেঘ দেওয়া অইবো। অতি সত্বর তুমাতানরে মেঘ দেওয়া অইবো। দেখা যায় রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মরার পরেও মানষরে সাহায্য করার ক্ষমতা আছে, অলা না নি? ওয়াফাউল ওয়াফার মুকদ্দিমার মধ্যে যদি থাকে তে বার করিয়া চাইও, আমি চ্যালেঞ্জ দিয়ার ইখানর মধ্যে। মদিনা শরীফর ইলা কুনু আলিম নাই, যাইন নুরুদ্দিন আলী ইবনু আহমদ আস-সমহুদির গেছে পড়ছইন না, অখানর মুকদ্দিমা বার করলে পাইবায়। 2 নম্বর অইয়া থাকলা তো আমরা তো কই খালি নবীর কাছে খুঁজা মানে, আমরা কই খালি মাজারাতে আউলিয়া পর হাজিরি। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কাছে খুঁজা মানে, তুমিতাইন এর থাকি আরক ধাপ আগে, তুমিতাইন এর থাকি আরক ধাপ আগে। অউ তুমাতানর অখান যেখান আছে, মাজারাতে আউলিয়া কি হাজিরি অখানর 24 নম্বর পৃষ্ঠার মধ্যে আনছইন যে হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি, মৌলভী হাসান কানপুরি, যাইন অইয়া থাকলা হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহির খুব খাস এক মানুষ, যাইন এন মলফুজাতর কতখান লেখিছইন, এন বয়ান কে হাজী সাবে, হাজী ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি ফরমাইছইন যে হাজী ইমদাদুল্লাহ মুহাজিরে মক্কির পীর সাব অইয়া থাকলা গি মিয়ানজি নূর মুহাম্মদ জানজবি সাব, তান এক মুরিদ ইগু খুব গরিবির মধ্যে আছলো, গিয়া নূর মুহাম্মদ জানজবি সাবর রওজার মধ্যে গিয়া ফরিয়াদ করলো যে আমি বড় গরিব, আমি বড় গরিব, বড় অবস্থাত পড়ছি, খাইতাম পারি না। অউ সময় তান কবর থাকি আওয়াজ আইছে, যাও, এখন থাকিয়া কিতা করা অইবো? তুমার পরেশানি যেগুন অইগেছে গিয়া অগু দূর করা অইবো, দূর করা অইবো। অখন কইছে, হাজী সাবে কইছইন, ইমদাদুল্লাহ মুহাজিরে মক্কিয়ে কইছইন, তাইনও গেছইন একবার নূর মুহাম্মদ জানজবি সাবর জিয়ারতো গিয়া পাইছইন হউ বেটারে। হউ বেটায় কইছে বুলে, আমি ইখানর মধ্যে আই, কারণ রুজ হয়তো 2 টেকা কিংবা তো এর থাকি কম, তান কবর থাকি আমারে ডেইলি দেওয়া অয়। কুনবায় থাকি টেকা ইগুন বার অয়? বুলে পাওর আগে থাকি গিয়া টেকা ইগুন বার অয়। কিতাব যেখান ইখানর নাম অইলো ইমদাদুল মুশতাক, অখানর 117 নম্বর পৃষ্ঠাত পাইবায়। তে বুঝা গেল তান তানর পীর সাব যাইন হেইন ইলা দিতা পারইন, অলা নান? পীর সাব যাইন আছইন, হেন কবর থাকি টেকা বার অইতো পারে, তে মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম থাকি কি পাওয়া যাবে না? যদি একজন রাসূলুল্লাহর গোলামর গেছ থাকি পাওয়া যায়, তা অইলে রাসূলুল্লাহর গেছ থাকি কেন পাওয়া যাবে না? আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তান তানর লাগি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুর্দা, আমরার নবী মুর্দা নায়। তান তানর কওল অইয়া থাকলো গি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে সালাম দিতে সময়, অউ তো আমার বাবাজির কাছে আছে ফতোয়া রশিদিয়া, অখানর মধ্যে আনছইন যে আসসালামু আলাইকা আইয়ুহান নবী কইতে সময় নমাজর মাঝে যেগু, ইগু কইছে বেটায়, রশিদ আহমদ গঙ্গোহীয়ে কইছইন ইগু হেকায়তান। ইগু অইয়া থাকলো আল্লায় মেরাজো কইছলা, আমরা এরলাগি দুনিয়াত কই। মিরকাত বার করো। মিরকাত, মিরকাত। মিশকাত শরীফর শরাহ মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন। আপনারা যারা পিছে আছেন, সামনে আগে গিয়া বসবা। যদি মানুষের বওয়ার অসুবিধা হয়। আপনারা যাইন তাইন পিছে দিয়া আছইন, আপনারা আল্লাহ আস্তে, আল্লাহ আস্তে থুড়া থুড়া আগে দিয়া আগুয়া আগুয়া, মানুষ জাগা অইতরা না। দুরূদ শরীফ পড়ি পড়ি আগুয়াউক্কা, সাল্লাল্লাহু আলা। সাল্লাল্লাহু আলা মুহাম্মাদ, সাল্লাল্লাহু আলাইহি। মুল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি মিরকাতুল মাফাতিহ, মিশকাত শরীফর শরাহ, ওখানোর জিলদে আউয়াল, 587 নম্বর পৃষ্ঠার মধ্যে, 577 নম্বর পৃষ্ঠার মধ্যে আনছইন, وقولك السلام عليك أحضر شخصه الكريم في قلبك وليصدق عملك في أنه يبلغه ويرد عليك ما هو أوفى منه। তুমি যে সময় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে নমাজর মধ্যে তুমি আল্লাহর হাবিবরে যে সময় সালাম দিতায়, অউ সময় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে أحضر شخصه الكريم, তুমার আল্লাহর হাবিবরে তুমার দিলর মধ্যে আনিয়া হাজির করতায়, করার বাদে তুমি আল্লাহর হাবিবরে সালাম দিতায় এবং তুমি অউ কথা ধরিয়া নিতায় যে তুমি যে সালাম আল্লাহর হাবিবরে দিছো, এর থাকি লক্ষ কোটি গুণ বালা জবাব আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে তুমারে দিতরা। এখন অইয়া থাকলো রসুলুল্লাহরে সালাম দিতো পারে না, যতটা বেদাত, সমস্ত বেদাত বার করইন তারা, ফিরাইয়া লটকাই দেইন আমরার গলাত। ফিরাইয়া এগু লটকাইন আমরার গলাত, আমরার উপরে বদনাম অইয়া থাকলো গিয়া, আমরা কবর যেখান আছে ইখানরে পাক্কা করিলা, ইখান করা পারে না। কথা বলো বাদে। আমরা ইলা করিলা, ইখান ইলা করতো পারে না। কিন্তু অউ ওফাউল ওফা বে আখবারে দারিল মুস্তাফা কিতাব যেখান আছে, ওখানোর জিলদ নম্বর অইয়া থাকলো গি, আমার ইনো তিন চাইর মিলাইল, ওখানোর 911 নম্বর পৃষ্ঠা যেখান আছে, ওখান বার করলে পাইবায়। কবরে উম্মে হাবিবাতা রাদিয়াল্লাহু তাআলা আনহার মধ্যে গিয়া আনছইন যে হযরত আব্দুল্লাহ, হযরত আলী রাদিয়াল্লাহু তাআলা আনহুর ভাই, এর নাম অইয়া থাকলো গিয়া হযরত আকিল রাদিয়াল্লাহু তাআলা আনহু। তাইন একদিন তান ঘরর মধ্যে কুয়া খুদা শুরু করছইন। খুদিতে খুদিতে গিয়া পাইছইন ফাত্তর এক গুয়া। ই ফাত্তরর মধ্যে নাম লেখা কবরে উম্মে হাবিবাতা রাদিয়াল্লাহু তাআলা আনহা। ফাদাফানা উকাইল। অউ সময় হযরত আকিল, ফাদাফানা আকিল। অউ সময় হযরত আকিল রাদিয়াল্লাহু তাআলা আনহুয়ে মাটি দিয়া আবার গাত করিলাইছলা, গাত অগুরে ভরছইন। ফাবানা আলাইহা বাইতান, অউ কিতাবর এবারত। ওয়া বানা আলাইহা বাইতান, আবার অউ জাগার মধ্যে কিতা করছইন? ঘর বানাইছইন। এখন আমরা যুদি আমরার বুজুর্গ অকলর ইলা বানাইয়া থাকি, আমরার হযরত আকিলর দলিল আছে। তুমিতাইন যে অউ রড দিয়া বেড়ানি শুরু করছো, বদরপুরো রড দি বেড়াই, বাঁশকান্দিতো রড দি বেড়াই, আমি চ্যালেঞ্জ দিয়ার, যুদি সাহস থাকে তাইলে ওটা প্রমাণ করি দেও, রড দি বেড়ানি যেগু ইগু কানো পাইলায়? রড দি বেড়ানি যেগু, ইগু তুমিতাইন কানো পাইলায়, ওগু আমরারে প্রমাণ করি দেও। 2 নম্বর অইয়া থাকলো গিয়া আরোগুয়া, উরুস যেগু আছে, ইগু হারে না, রসুল্লার জমানাত আছলো না। বলেরো গাড়ি, স্করপিও গাড়ি না অইলে চড়ো না, রসুল্লায় চড়িছলান। রসুলুল্লাহ চড়িছলান স্করপিও। ইসমাইল ছাড়া লুঙ্গি পিন্দো না। রসুল্লাহ ইসমাইল লুঙ্গি পিন্দিছলান, তে কিতা করতায়, পিন্দা বাদ দিলাইতাইন না? ইগু অইয়া থাকলো বেদাত দুই জাত, এগু অইলো বেদাতে সাইয়্যা আর এগু অইয়া থাকলো বেদাতে হাসানা। তেরাবির নমাজ যেগু আছে, ইগু অইয়া থাকলো গি বেদাতে হাসানা। উরুস যেগু আছে, ইগু অইয়া থাকলো গি বেদাতে হাসানা। এরে হুনো, ফুন্না আমলি মানে কইছইন, বেজাগাত তেল বেচিলে চুঙ্গা যায়, অলা নান? বেজাগাত যুদি তেল বেচো তে তুমার চুঙ্গা যাইবো। ই বেটা কইছে উরুস যেগু আছে ইগু নাই, শরীয়তর পরিপন্থী কাজ, মানে ইগু করলে মানু গুনাগার অইবো, অলা নান? ইগু যুদি মানে করে তে মানু গুনাগার অইবো। বার করো, কুল্লিয়াতে ইমদাদিয়া। বার করো, ওখানোর মাঝে পাইবায়। কুল্লিয়াতে ইমদাদিয়া, ইমদাদুল্লাহ হাফতে মসলার ওখান। হাফতে মসলা, ও, হাফতে মসলা যেখান ইখান লেখিছইন শাহ ইমদাদুল্লাহ মুহাজিরে মক্কি রহমতুল্লাহি তাআলা আলাইহি, ওখানোর 3 নম্বর মসলা অইয়া থাকলো গিয়া উরুস ও সীমা লইয়া। তাইন কইছইন উরুস যেগু আছে, ইগু জাইজ আছে, ইগুর মধ্যে কুনু অসুবিধা নাই। উরুস যেগু আছে, ইগু জাইজ আছে, ইগুর মধ্যে কুনু অসুবিধা নাই কইয়া কইছইন যে আমি আমার পীর নূর মুহাম্মদ জানজুর উরুস করি। এখন কইন যে উরুস যে শব্দ যেগু আছে, ইগু নাইও। ও খানাইন বার করিয়া চাইও, ইতকান ফি উলুমিল কুরআনর মধ্যে আল্লামা জালালউদ্দিন সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন। সূরা আর রহমানর সূরাতুল উরুজ। সূরা রহমান আরক নাম অইয়া থাকলো গি সূরাতুল উরুজ। এর বাদে কইয়া থাকইন উরুজ যেখান আছে, ইখান নাই, পারে না, জায়েজ নাই। লাল ফতোয়া আজিজি, ফতোয়া আজিজি আমার কাছে আসলো না, আমি জেরক্স করিয়া কিতাব বানাইছি। অউ অখানর জিলদে আউয়াল যেখান আছে, জিলদে আউয়াল বার করো, বার করলে পাইবায়। জিলদে আউয়ালর 40 নম্বর পৃষ্ঠার মধ্যে পাইবায় যে হযরত আব্দুল আজিজ মুহাদ্দিসে দেহলভী রহমতুল্লাহি তাআলা আলাইহি কইছইন যে কুনু দিন নির্দিষ্ট করিয়া যুদি কুনু মানুষে কুনু অলি আল্লাহ অকলর লাগিয়া জিয়ারতর ব্যবস্থা করিয়া থাকে, তে এর মধ্যে কুনু শক নাই, কুনু শুবা নাই, ইগুর মধ্যে কুনু বাধা নাই। কইছইন ই কাম অইয়া থাকলো গি বিল আমর মুস্তাহসান। 2 নম্বর অইয়া থাকলো গি, আমরার ভাইয়াইন্তে কইন যে রসুলুল্লাহর জমানাত ইলা আসলো না, রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইলা কুনু উরুসো যাইতা না, তাইন তাইন ভুল করইন। বার করো তফসিরে তবরি, জিলদ নম্বর অইলো 2, পৃষ্ঠা নম্বর অইয়া থাকলো গিয়া 142। أخرج ابن جرير عن محمد بن إبراهيم قال: كان النبي صلى الله عليه وسلم يأتي قبور الشهداء على رأس كل حول فيقول: سلام عليكم بما صبرتم فنعم عقبى الدار. وأبو بكر وعمر وعثمان، وفي التفسير الكبير والخلفاء الأربعة هكذا يفعلون. অখানর মধ্যে আনছইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম প্রত্যেক বছর শুহাদা অকলর জিয়ারতর মধ্যে যাইতা, রাসূলুল্লাহর পরে হযরত আবু বকরও যাইতা, হযরত ওমরও যাইতা, হযরত উসমানও যাইতা। তফসিরে কবিরর মধ্যে আনছইন যে খুলাফায়ে আরবা, চাইরো খলিফায় অলা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেলা যাইতা, তাইন তানও অলা যাইতা। এখন অইয়া থাকলো গি, কবর যেখান আছে, ইখানর মাঝে আপনার চাদর বিছানি পারে নি না? না, কবরো চাদর বিছাইলেও বুলে খালি কবর পূজা অইযায়, ইটা একটা তামার গপ অইলো নি? ও তুমি খালি কইতায় আর আমি খালি মানি লাইতাম, ইটা একটা অইলো নি? ও যা আছে হাবুইতা তুমি বার করলায়, বেদাত অইলে তো বদরপুরর বোখারি খতম অগু বেদাত অইতো। বেদাত অইলে বদরপুরর বোখারি খতম বেদাত অইতো না, রাসূলুল্লাহর জমানাত আসলো না, আবু বকরর জমানাত আসলো না, উমরর জমানাত আসলো না, আলীর জমানাত আসলো না, উসমানর জমানাত আসলো, কেউরর জমানাত আসলো না। তুমাতান ইগু আমরা মানি বুলে, আচ্ছা, যদি করিলাইছে করিলাও, কিন্তু তুমাতান ইগু আলা দরজার বেদাতে সাইয়্যিয়া। কিলা? আমার রিপোর্টার ভাই অকলর আমি দৃষ্টি আকর্ষণ করিয়ার, একটা মানুষ উবাইতে অইলে 1.5 ফুট জাগা লাগে, আমার লাখান হাড্ডির দোকানদার উবাইতে। তুরা তাজা মাজা মানুষ তো আরো বেশ লইবো। বদরপুর যে জাগাটার মাঝে বোখারি খতম অইয়া থাকে, ইখান কত বড় অইবো? বাদর দিন তো পত্রিকাত পাওয়া যায় 1.5 লক্ষাধিক মানুষ। কতজন? 1.5 লক্ষাধিক মানুষ। এর বাদে ই মানুষ রাস্তার মাঝে, ই সময় করিমগঞ্জ একটা পেশেন্ট, ইগুরে রেফার করা অইছে শিলচর, ইগুর জান খালি আর যার, ইগুরে অক্সিজেন লাগাইয়া আনা অইছে, খালি মানুষ সাফ করতে সাফতে এইন ডাট্টা। মানষরে কষ্ট দেওয়া অইয়া থাকলো গিয়া হারাম। ইলা প্রোগ্রাম করিয়া মানষরে যে কষ্ট দিবু থাকো, ইগু হারাম। সুতরাং বদরপুরর বোখারি খতম যেগু আছে, ইগু আলা দরজার বেদাতে সাইয়্যিয়া। 2 নম্বর অইয়া থাকলো, তুমি তাইন অখন আরোকগু বার করছো, তুমাতান সাহেবরে ডাকনা বায় একজনে ধরলায়, গর্জনাত আরোকজন নও, যেবায় যেবায় ধরবার জাগা অইলায় ধরলায়। ধরিয়াও শুরু অইলো, লা ইলাহা। ও অগুর কামো আসলো আমার। ও অগুর কামো আসলো। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, ইলা কইয়া ওয়াকফ করতো পারে না, ই ওয়াকফগু অইলো ওয়াকফে কুফরি। ইনর ওয়াকফ অইলো ওয়াকফে কুফরি। লা ইলাহা কইয়া যুদি কুনু মানুষ মারা যায়, তে ইগু মুমিনি হালতো মউত অইতো নায়, উলামা অকল আছইন। ই মানুষ ইগুর মউত অইবো কাফরতর মধ্যে। কারণ লা ইলাহা শব্দর অর্থ অইলো কুনু উপাসক নাই, কুনু মাবুদ নাই। ই সময় যুদি ডাট্টা অইন এইন, তে কাফিরি হালতো অইলা। ও রাসূলুল্লাহরে ইলা লইয়া যাইতে সাহাবায়ে কেরাম অকলে জিকির দি লইয়া যাইতা নি? ও তুমাতান ইনো বার করলায় আরোকগুয়া। 12 তসবি যেগু তুমি তাইন মারো, ইগু আসলো নি রাসূলুল্লাহর জমানাত? ও ইগু বার করছইন রে হুনো, শয়তানে মানষরে ধুকা দে কিলা। হাদিস শরীফর মধ্যে আনছইন আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে জকাতর খাজুর কতগুয়া উঠিছে, অগুইন রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মসজিদর মধ্যে থইয়া হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে কইছইন, "তুমি অগুইন পারা দিও।" শয়তান যেগু আছে, ই মাঝখানে দিয়া ই আত বাড়াইয়া চাইছে নিতো গিয়া, হযরত আবু হুরায়রায় ধরিয়া বান্ধিছইন। ই আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহুরে উঠিয়া কইছে, "আপনে যুদি আমি আপনারে মুসলা এগু হিকাইমু, যুদি আপনে আমারে ছাড়ো।" তাইন কইছইন, "হিকাইয়া যুদি দেস তে আমি তোরে ছাড়ি দিমু।" অউ কইছে, "রাইত হুতিতে সময় আয়াতুল কুরসি যেগু আছে, অগু হুতিও, শয়তান, খবিস, জিন্নাত আপনার ধারো আইতো নায়।" ওয়াদা মোতাবিক তাইন তারে খুটি থাকি খুলিয়া দিয়া দিলাইছইন, হে তার গেছে গিয়া। বাদর দিন যে সময় রসুলুল্লাহর খেদমতো তাইন যাইতরা, রসুলুল্লায় তানে দেখিয়া আসিয়া কইতরা, "আবু হুরায়রা, বড় মুসলা হিকিলায় রাইত।" হযরত আবু হুরায়রা কইলা, "ইয়া রাসূলুল্লাহ, আমি ওয়াদা করিয়া যে করছি, এখন ইয়া রাসূলুল্লাহ, মুসলা যেগু হিকে কইয়া গেছে, ঠিক আছে নি?" বুলে, "মুসলা ঠিক আছে, কিন্তু মুফতি ঠিক নায়। মুসলা যেগু ইগু ঠিক আছে, মুফতি যেগু ইগু ঠিক নায়।" বুলে, "ইয়া রাসূলুল্লাহ, মাজরাটা বুঝলাম না।" বুলে, "এই মুসলা ইগু তুমার ঠিক আছে, কিন্তু যেগে কইয়া গেছে, ইগু পড়িলে খবিস শয়তান জিন্নাত আইন না, অউ শয়তানে তুমারে হিকাইয়া গেছে।" তো দেখা গেল শয়তানেও নেক আমল হিকাইতো পারে, পারে না? কও চাইন এখন, আমার হিন্দু ধর্মাবলম্বী ভাই বইন যেইন তাইন আছইন, এইন তাইন একটা জিনিস মানইন যে আল্লাহ তারার ভগবান যেইন আছইন, এইন অইয়া থাকলা মূলত এক, রূপ অনেক। অলা না? শিব যেইন, শম্ভুও তাইন। অলা না? শিব যেইন, শম্ভুও তাইন, মূলত অইয়া থাকলা গি এক, রূপ ভিন্ন। তে তো বুঝা গেল তান তান ভগবান যেইন আছইন, এইন রূপ বদলা বদলি করতা পারইন, অলা না? রূপ যেটা আছে, অলা বদলা বদলি করতা পারইন। কৃষ্ণ যেইন এক কালর, বিষ্ণুও তাইন। কৃষ্ণ যেইন এক কালর, বিষ্ণুও তাইন। আমরার আল্লাহ যেইন আছইন, এইন কুনু রূপ ধরইন উরইন না, আল্লাহর জাতে ইগু করেও না। কিন্তু তান তানর সালাসিলে তৈয়বা যেখান আছে, তান তানর সালাসিলে তৈয়বা যেখান আছে, তখন দেখো। তান তানর সালাসিলে তৈয়বা যেখান আছে, এখন আপনার আগর সালাসিলে তৈয়বা আর এখনকুর ইখানে মিল নাই। এখনকুর সালাসিলে তৈয়বা বদলি গেছে, হুন্না ইখান নাই, তবে আমরার গেছে আছে, একবারে নাই নাই। আমার জন্ম অইলো 86, 84-র নেদায়ে দিন আছে। জন্ম 86, 84-র নেদায়ে দিন আছে। অউ অখানর মধ্যে তাইন তাইন আনছইন। অউ সালাসিলে তৈয়বার 13 নম্বর পৃষ্ঠাত অখানর মধ্যে গিয়া আনছইন, আহমদ আলী সাব বাসকান্দির তাইন লেখিতরা, "তারপর মস্তর নামক মঞ্জিলে পৌঁছিলাম, আশ্চর্যজনক ও লোমহর্ষক ব্যাপার দেখিলাম, জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার বিস্তরার দুই দিকে দুই হাত দিয়া ধরিয়া মাথার উপরে লইয়া আগে আগে যাইতেছে।" রাসূলুল্লায় তান অলা ইখান ধরিয়া আগে আগে লইয়া যাইতরা। খালি বদন, রাসূলুল্লাহর বদন অইলো কিলা? খালি উতলা, মুটা সুটা কলেবর, কিছু তাজা মাজা। আমি হালকা পাতলা তাহার পিছনে পিছনে চলিতেছি। আমি হালকা পাতলা মানুষ রাসূলুল্লাহর পিছে পিছে যাইয়ার। ইহা অধমের প্রতি, ইখান তান প্রতি রাসূলুল্লাহর কিঞ্চিত মহব্বতের পরিচায়ক। মানে রাসূলুল্লায় যে তানে থুড়া বালা পাইন, অউ তান গাইড বইয়া দেখাইয়া দিছইন, তে তো পুরা বালা অইলে রাসূলুল্লায় নাউজুবিল্লাহ জুতা বুয়া লাগলো অনে। যুদি কম বালা পাইয়া রাসূলুল্লায় গাইড বুয়া লাগে, তে তো পুরা বালা অইলে জুতা বুয়া লাগলো অনে। কও চাইন ইনো রাসূলুল্লাহর সম্মানটা বাড়ানি অইছে না কমানি অইছে? হ্যাঁ, কমানি অইছে। রাসূলুল্লাহর সম্মান যেগে রাসূলুল্লাহর সম্মান কমাইবো, মানুষ মুসলমান রইবো না কাফির অইবো? যেগে আল্লাহর হাবিবর সম্মান কমাইবো, ইগু মানুষ কাফির অইবো। ইখান অইয়া থাকলো উসুলে ফেকার কিতাব আল আসবা ওয়ান নাজাইর। লেখক যাইনর নাম অইয়া থাকলো জৈনুদ্দিন ইবনু নুজাইম রহমতুল্লাহি তাআলা আলাইহি। অখানর 266 নম্বর পৃষ্ঠার মধ্যে আনছইন, "ওয়া ইয়াকফুরু ইজা শাক্কা ফি সিদকিন নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম।" মানুষ কাফির অইযাইবো যুদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সত্যতা নিয়া অস্বীকার করে। আও সাব্বাহু আও নাক্কাসাহু আও সাগগারাহু। আও সাব্বাহু আও নাক্কাসাহু আও সাগগারাহু, কিংবা তয় আল্লাহর হাবিবরে গালিয়ায়, কিংবা তয় আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে হুরু করিয়া দেখাইতো চায়, কিংবা তয় আল্লাহর হাবিবর সম্মানহানি করে, সাহেবার ফির রইছইন নি? তে তাবির আমি এক কলে করছি, জানি না আমার উলামা আহলে সুন্নতে কিতা কইবা, ইগুর তাবির আমি করছি, তানে রাসূলুল্লায় ইমানর গাইড যেগু আছইন, ইগু লইয়া গেছইন গিয়া। আর মাংস যে সময় মানে লইয়া আগে আগে ঘুরে, কুত্তা পিছে পিছে যায় না নি? কও না? ও ইগু কারবার ইগু অলা অইছে। আরোগু অইয়া থাকলো, আমরার আল্লাহ যাইন আছইন, এইন রূপ যেগু আছইন, বদলইন নি, আল্লায় রূপ বদলইন নি? আমরার আল্লায় রূপ বদলইন না, কুনু মিসালি সুরতও নাই, আল্লার কুনু সুরতও নাই। তান আল্লা যেইন এইন কিলা অইলা, অউ সালাসিলে তৈয়বার 14 নম্বর পৃষ্ঠা যেখান, অখান বার করলে পাইবায়। নিজ হুজরায় বসিয়াও আল্লাহ তাআলার নবীর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামের খুশবু নসিব হইতো। আল্লাহ তাআলাকেও ইমাম মালিকের রূপে একদিন দেখিলাম, ওই দিন আমার কুটিরে, কুটির মানে অইলো ঘর। আরো একদিন একটি লোককে প্রায়ই হজরত মৌলানা বদরে আলম মিরটির খেদমতে হাজির তা দেখিতাম। সে তাহার মাতার খেদমতগার বলিয়া খ্যাত, আল্লাহকে তাহার বেশে দেখিলাম। কার কার বেশে দেখা অইছে? এগু অইয়া থাকলো কি মার গাবর বেশে আল্লাহ দেখা অইছে, আর আরোগু অইয়া থাকলো ইমাম মালিকর সুরতে আল্লাহ দেখা অইছে। তে তো তান আল্লায় আর আমার হিন্দু ধর্মাবলম্বীর ভাই বইন অকলর দেবতা যাইন বিষ্ণু, এইনে তফাত নাই। আছইন নি? এক সমান, এর মধ্যে কুনু তফাত নাই। এর মধ্যে কুনু তফাত নাই, কারণ আমরার আল্লাহ যাইন আছইন, এন কুনু সুরত নাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, "রাআইতু রাব্বি ফি আহসানি সুরতি।" কিন্তু আহসানে সুরত কুন সুরত আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ভাঙ্গিছইন না। আল্লাহ দেখতো পারে মুমিনে, কুনু অসুবিধা নাই। কিয়ামতর দিন মুসলমান অকলে, সব মুসলমান অকলে, বেহেশতি অকলে আল্লাহরে দেখবা। আর একলা হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু একলা একবার আল্লাহরে দেখবা। এর মধ্যে ইমাম মুহাম্মদ ইবনে আব্দুল বাকি জুরকানি রহমতুল্লাহি তাআলা আলাইহি আনছইন। তে দেখা গেল তান তান আল্লায় আর আমরার আল্লায় তফাত, তান তানর নবিয়ে আমরার নবিয়ে তফাত। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তান তানর কাছে অইয়া থাকলা গিয়া রসুলুল্লাহর মরা, রসুলুল্লায় আর তাইন তাইনে সমান অলা না নি? রসুলুল্লায় আর তাইন তাইনে সমান। দলিল কান থাকি দিছইন? দলিল দিছইন বিসমিল্লাহির রহমানির রহিম। কুল ইন্নামা, একবার করো। কুল ইন্নামা আনা বাশারুম মিসলুকুম। ও নবী, আপনে ফরমাও যে আমি অইয়া থাকলাম গিয়া, ও নবী, আমি, ও নবী, কুল, ও নবী, আপনে ফরমাও, ইন্নামা আনা বাশারুম মিসলুকুম, আমি অইয়া থাকলাম কি তুমরার মতো। ই কিতাব ইখান আমার টাইন না, আমার কিতাব না, ইখান আমি রাতাবাড়ি মাদ্রাসার কিতাব গিয়া আমি আনছি। হ্যাঁ, তফসিরে তবরি খান দেখইন, তফসিরে ইবনে জরির, ই তফসিরর মোকাবেলাত অন্য কুনু তফসির টিকিতও পারে না। সব তফসির অকলর মধ্যে ই তফসিরর দরজা অইয়া থাকলো কি সবচেয়ে থাকি আলা। অউ তফসির যেখান আছে, অখানর মধ্যে মুহাম্মদ ইবনে জরির রহমতুল্লাহি তাআলা আলাইহি আনছইন যে, কুল ইন্নামা আনা বাশারুম মিসলুকুম, ও নবী, আপনে কও যে আমি তুমরার লাখান। কারে কও? কও, কারে কও? অউ অখানর মধ্যে আনছইন, কুল লিহাউলাইল মুশরিকিনা ইয়া মুহাম্মদু। ও মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অউ মুশরিকিন অকলরে কও, আমি অইয়া থাকলাম তুমরার মতো। ইখান পাইলা তফসিরে ইবনে জরির, ই ফুকইন খাইয়া ইখান লওয়া সম্ভব অইতো না এখন তো। ইখান লওয়া সম্ভব অইতো নায়। আরোখান আমি কইয়া দেই, মাত্র 30 থাকি 35 টেকা দাম। তুমাতানোর মুসন্নিফ আশ-শিহাবুস সাকিব হুসাইন আহমদ মদনী সাবর লেখা, তাইন অউ কুল ইন্নামা আনা বাশারুম মিসলুকুম, यानी कुफ्फार को खिताब करके कह दो, यानी कुफ्फार को खिताब करके कह दो, ও নবী, তুমি মুশরিকিন যারা আছইন, এনতানরে তুমি খেতাব করিয়া কও, ও মুসলিম যারা আছইন, এনতানরে খেতাব করিয়া কও যে আমি তোমাদের মতো মানুষ। এখন যেগে কইবো, রসুল্লাহ আমরার মতো মানুষ, আপনারা কও চাইন এগু মুসলমান রইবো না এনতানর লগে হামাইবো? হ্যাঁ, এনতানর লগে হামাইবো না নি? এখন এগু মানুষ অখানর মধ্যে ফ্লাড ড্যামেজ দেওয়া অইতো, যাইন তাইন ফ্লাডে বন্যা পীড়িত মানুষ এনতানরে। তুমার ঘর খানো দাড়ির মাঝেও পানি উঠিছে না, গিয়া যুদি তুমি হামাও, তে তুমি অউ কথা দেখারায় না নি যে তুমারও ঘর ডুবিছে। এখন তুমি যুদি কও নবী তুমার মতো, তে তো তুমি তফসিরে যেলা কর মুসলমানও নায়। তফসিরে যুদি কুনু মানুষে কয় যে রসুলুল্লাহ আমরার মতো, ই মানুষ মুসলমানও নায়, কাফির। কাফির। ই মানুষ মুসলমান কাফির। তো আল্লাহর হাবিব, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর লগে আমরার তুলনা যেটা আছে, ইটা অইতো পারে না। তো আরোগ্য প্রশ্ন আসলাম যে আমরার কবর যেখান আছে, কবরর উপরে ইয়ো বিছানি যায় কি না, চাদর যেগু আছে, ইগুর বিছানি যায় কি না? বুলে, হ্যাঁ, কবরর উপরে চাদর যেখান আছে, ইখান বিছানি যাইতো পারে, কুনু অসুবিধা নাই। আল্লামা আব্দুল ওয়াহাব শেরানি, তজকিরা ইমাম আবু আব্দুল্লাহ কুরতুবী, আবু আব্দুল্লাহ কুরতুবির মধ্যে আনছইন, روي أن رسول الله صلى الله عليه وسلم تبع جنازة فلما صلى عليها فدعا بثوب فبسط على الأرض، فبسط على القبر وقال: لا تطلعوا على القبر فإنها أمانة، فربما أمر به إلى النار فيسمع صوت السلاسل، وهذه العلة تعطي أن ذلك لا يختص بالمرأة، بل يستحب بسط الثوب على القبور للرجال والمرأة. রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এক বেটির জানাজার মধ্যে গেছইন। যাওয়ার বাদে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে এখান কাপড় আনাইছইন, আনাইয়া বেটির কবরর উপরে বিছাইয়া দিছইন। দিয়া কইছইন, অনেক সময় মানুষ মরণর বাদে তার কবরর সম্পর্ক যেটা, ইটা অনেক সময় জন্নতর লগে অইযায়, অনেক সময় দুজখর লগে অইযায়। এর লাগি ইগুর আওয়াজ যেগু আছে তার পর্যন্ত আইয়া পৌঁছে। এর লাগি কিতা করতো বুলে, কাপড় যেখান আছে ওখান বিছাইয়া দিত। অউ ইখানর মধ্যে ইমাম কুরতুবিয়ে কইছইন যে لا يختص بالمرأة, বেটিন্তর লাগি ইগু খালি খাস নায়, بل يستحب بسط الثوب على القبور للرجال والمرأة, বরঞ্চ মুস্তাহাব অইয়া থাকলো বেটিন এবং বেটাইন দুইগুর কবরর উপরে কিতা করা, কাপড় ওখানটে বিছাইয়া দেওয়া। 2 নম্বর অইলো, ولكن نحن نقول الآن إذا قصد به التعظيم في العيون العامة كي لا يحتقر صاحب القبر وطلب الخشوع والأدب للغافلين الزائرين فهو جائز لأن الأعمال بالنيات. রদ্দুল মুহতার যেখানটে শামী কওয়া অইয়া থাকে, ওখানর 5 নম্বর জিলদ, পৃষ্ঠা নম্বর থাকলো গি 319। ওখানর মধ্যে আনছইন যে অলি আল্লাহ মানষর কবরর মধ্যে আপনার চাদর যেখান আছে, ইখান অউ কারণে দিত। মানষে দেখলে বুঝ পাইতো যে ইনো কটাইয়ার কুনু মজর হুতনো না, ইখানো যাইন হুতনো للغافلين الزائرين, বেহুশ জাইরিন যারা আছইন, ধারেদি আটিয়া যাইবো গিয়া, হে বুঝতো না ইখান কুনু অলি আল্লাহর কবর। একটা চাদর যুদি কবরর উপরে বিছানি থাকে, তে হে বুঝবো যে ইখান অইয়া থাকলো গিয়া অলি আল্লাহ অকলর কবর। অউ তার লাগি ইলা করতো পারে, এর মধ্যে কুনু অসুবিধা নাই। 2 নম্বর অইয়া থাকলো গি কবরর মাঝে বাত্তি জ্বালাই দিলে পূজা অইযায়, কিতা কও? অয়, কবর পূজা অইযায়। না, ইটার নাম কবর পূজা নায়, আসলে পূজার ডেফিনেশনও তুমিতাইন জানো না, কুনগুর পাইলায়। আবো তো এখনো আমার টাইনও আছে বাঙ্গার ফারর বছর রেকর্ডিং, তুমাতানর কবর অইয়া থাকলো গি করারর উপর বাজু, আমরার অইলো তল। আবো কবরও চিনছো না। আবো কবর যেখান আছে, ওখানরও ডেফিনেশন যেগু আছে, ইগু এখনো পাইছো না। রোশনি যেগু আছে, বাত্তি যেগু আছে, ইগু বুলে জ্বালানি হারাম। তে তো মদিনা শরীফো যেগুন বড় বড় বাত্তি জ্বলের, অগুন গিয়া বাড়ি আইয়া ওগে নিবাইতো না নি? ওগে নিবাইতো না নি? ও আবু বুলি নইলা ওয়াহাবি, মূল ডাল অইলো এক। হন থাকি বদলি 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 বার অইছইন, মূল অইলা আবু গুলিন এক। ই কিতাব কিন্তু তান তানর কাছে আছে, যেখান দিয়া বাঙ্গার ফারর মুনাজারাত হাদিকাতুন নাদিয়া, শরহু তরিকায়ে মুহাম্মদিয়া, ওখান দিয়া যে দিছলা, ইখান লেখা অইয়া থাকলো আব্দুল গনি নাবলুসি রহমতুল্লাহি তাআলা আলাইহির, ওখানর পেজ নম্বর অইয়া থাকলো গি 429, ওখানর মধ্যে আনছইন, ومن مسائل المتفرقات إخراج الشموع إلى رأس القبور بدعة وأتلف مال كذا في البزازية، وهذا كله إذا خلا عن الفائدة وإذا كان في موضع القبور مسجدا أو على الطريق أو كان هناك أحد جالس أو كان قبر ولي من الأولياء أو عالم من المحققين تعظيما لروحه المشرقة كاشراق الشمس على الأرض إعلاما للناس أنه ولي ليتبركوا به ويدعوا الله تعالى عنده فيستجاب لهم فهو أمر جائز لا يمنع منه والأعمال بالنيات. কইছইন কবরর মধ্যে বাত্তি যেগু জ্বালানি, ইগু জ্বালানি অউ কারণে জায়েজ আছে। ইগু জায়েজ অইয়া থাকলো গি অউ কারণে, কারণ ইখানর মধ্যে মানুষ যেগুইন আছইন রাস্তা বায়দি আটিয়া যাইবা, যাইতে সময় ই যুদি ইখানর মধ্যে একটা বাত্তি জ্বালাইল দেখে, তা অইলে ই অউ কথা বুঝ পাইবো যে ইখান কুনু অলির কবর। শুধু ইটা অলি আল্লাহ অকলর লাগি খাস নায়, আলিম অকলর কবরর মধ্যে অইলা বাত্তি জ্বালানি যেগু আছে, ইগু জায়েজ আছে। এবং إعلاما للناس, মানুষে অউ কথাটা বুঝবো যে ইখানো বাত্তি যেটা আছে, ইখানো যাইন মদফুন, যান কবর, এইন কুনু হয় বড় কুনু আলিম, নয়তো কুনু অলি। ইখানর মধ্যে হে দোয়া করবো, ইখানর মধ্যে হে জিয়ারত করবো এবং এন থাকি হে বরকত পাইবো, এর মধ্যে কুনু অসুবিধা। অইয়া থাকলো গি তান তান যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিলাদ শরীফো আইননি, তে রাসূলুল্লাহরে দেখছলায়নি, ওবা না দেখিয়া সালাম। জিগাইয়ার না দেখিয়া সালাম দেওয়া মানে না নি? কিলা কইবা খালি মানে, শুনে শুনে। যেগুইন্তে কইন না দেখিয়া সালাম দেওয়া মানে না, একগুতার নমাজ অয় না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। পাঁচ ওয়াক্তর নমাজো সালাম ফিরানি লাগে না নি? ও, সালাম দিতে সময় কুনটা দেখলিন? অনো খালি না দেখলে সালাম দেওয়া মানে না। না দেখলে সালাম দেওয়া মানে না, নমাজো যে সময় সালাম দিলা দেখলাইন, গেল এক। কবরর মধ্যে যে সময় জিয়ারতো যাও গিয়া পড়ো নি, "আসসালামু আলাইকুম ইয়া আহলাল কবর।" পড়ইন নি? যে সময় আপনারা জিন্দায় মুর্দারে মাটির তল থাকি দেখলাইন, মাটির উপরে থাকি মুর্দা দেখলাইন, তে সালাম দেওয়া কিতা অইতো না? সালাম দিতো পারে। আর রসুলুল্লাহ ই কটাইয়ার মজরর লাখান নায়। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম কটাইয়ার মজরর লাখান নায়। শরহুস সুদূর, শরহুস সুদূরর মধ্যে ইমাম জালালউদ্দিন সুয়ুতি রহমতুল্লাহি তাআলা আলাইহি আনছইন, "ইন ইতাকাদান নাসু আন্না রু ফি ওয়াক্তিল কিরাআতিল মাউলিদি ওয়া খাতমি রমাদানা ওয়া কিরাআতিল কাসাইদি ইয়াহদুরু জাযা।" কুনু মানুষে যদি আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর শানর মধ্যে রসুলুল্লাহর মিলাদ পড়ে, খতমে রমজান ও কুরআন শরীফ খতম পড়ে, কিংবা তো আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর কুনু নাত পড়ে, রসুলুল্লাহর শানর মধ্যে কুনু প্রশংসা, আর কথা গুমান রাখে যে রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহ মুবারক হাজির, কইছইন জাযা, এর মধ্যে কুনু অসুবিধা নাই। শরহুস সুদূর, ইমাম জালাল সুয়ুতির লেখা। শিফাবে তারিখে হুকুকে মুস্তাফা কিতাবর মধ্যে কাজী আবুল ফজল আয়াজ রহমতুল্লাহি তাআলা আলাইহি আনছইন যে, যে সময় কুনু মানুষ কুনু মুসলমানর ঘরতে যাইবো, গিয়া কিতা করতো? বুলে, "আসসালামু আলাইকুম ইয়া আহলাল বয়ত" কইয়া তো ঘরর মালিকরে সালাম দিলায়। যদি ঘরর মধ্যে কেউ থাকে না, বাইতি আহাদুন, যদি ঘরর মধ্যে কেউ থাকে না, ফাকুলিস সালামু আলাইকা আইয়ুহান নবী ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। ই সময় কইতো, হাবিবরে সালাম দিতো, "আসসালামু আলাইকা আইয়ুহান নবী ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু" কইয়া। কিতার লাগি ইখান করতো? শরহে শিফার মধ্যে, লাল খান লো, লাল হাফলর মলাটা লা। শরহে শিফার মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন। মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, লিআন্না রুহান নবী আলাইহিস সালাতু ওয়াস সালাম হাদিরুন ফি বুয়ুতি আহলিল ইসলাম। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রুহ মুবারক প্রত্যেক মুমিন মুমিনার ঘরর মাঝে হাজির। অউ এইন অইয়া থাকলাগি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তারার লগে যতটা বেড়া, সমস্ত বেড়া অইয়া থাকলো গি আল্লাহর হাবিবরে লইয়া। যতটা বেড়া, সমস্ত বেড়া অইয়া থাকলো গি আল্লাহর হাবিবরে লইয়া। আর আল্লাহর ওয়াস্তে আপনারারে তো সামাল দেওয়া যায় না। যেমনে দেখলা কল্লা গুরা গারা লম্বা কুর্তা, দেখার বাদে মনো করলা ইলিম মনো কয় আস্তা অনো হামাই গেছে নি কিতা। অউ যেমনে দেখলা, দেখার বাদে কুদরত নাই, ই পরিমাণ আইতা চাইন না। উরুস করলে যুদি মানুষ দুজখি অই যায়, মিলাদ পড়িলে যুদি মানুষ দুজখি অই যায়, তে হকল পয়লা দুজখি অইতা ইমদাদুল্লাহ মুহাজিরে মক্কি তুমরার পীর। আর ইলা কুনুখানো অয়নি বা বুলে পীর দুজখি অই গেছইন আর মুরিদ উঠি হুসকিয়া বেহেস্তো গেছে গিয়া। হ্যাঁ? না, বয়তর মানা ইগু নায়। বয়তর মানা অইয়া থাকলো গি বেচা। তুমি গুলাম আর ইগু মালিক, অউ মালিক যেবায় যাইবো গুলাম অবায় যাইতো। পীর সাবর পাও ফিসলি গেছে আর তুমি জাগাত উবাই গেছোন। পীর সাবর পাও ফিসলি গেছে আর তুমি জাগাত উবাই গেছোন। অউ তান তান লগে হাবুইতা লইয়া অউ সমস্ত জিনিসও রসুলুল্লাহ লইয়া বেড়া। এর বাদে অইয়া থাকলো গিয়া মদিনা শরীফ, তুমিতাইন রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জিয়ারতো যাইতায়। তে বুলে কিতা অইছে? বুলে রসুলুল্লাহর জিয়ারতর নিয়ত করিয়া ইলা যাইতো পারে না। রসুলুল্লাহর জিয়ারতর ইলা নিয়ত করিয়া যাইতো পারে না। কে কইছে রসুলুল্লাহর জিয়ারতর নিয়ত করিয়া যাইতো পারে না? বার করো ফতোয়া শামীর মুকদ্দিমার মধ্যে পাইবায়, ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহি আনছইন, যে সময় তাইন কুনু মুসিবতর মধ্যে আটকি যাইতা, অউ সময় তাইন ইমাম আবু হানিফা সাব রহমতুল্লাহি তাআলা আলাইহির মাজারো যাইতা, হনো গিয়া দুই রাকাত নমাজ পড়িতা, নমাজ পড়িতা তাইন অউ হালতে। ইমাম শাফির তহরিমা বান্ধায় আর ইমাম আবু হানিফার তহরিমা বান্ধা এক জাগাত নি? না, এক জাগাত না, জাগা বদলায়। এইন অইলা বুকুত আর এইন অইলা নাইর মাঝে। আবু হানিফা কইছইন অনো, আর ইমাম শাফিয়ে কইছইন অনো। কিন্তু ইমাম শাফি রহমতুল্লাহি তাআলা আলাইহি যে সময় আইতা, আওয়ার বাদে তাইন ইমাম আবু হানিফা সাবর কবরর কিনারো আইয়া নমাজ পড়িতা, পড়িতে সময় পড়িতা ইমাম আবু হানিফায় যে কলে কইছইন অউ কলে। জিগানি অইলো, "আপনে ই কলে করো কেনে? আমরারে হিকাও আরক কলে আর আপনে আরক কলে ইনো আইয়া করো কেনে?" বুলে, "ইমাম আবু হানিফার সামনে তান মুখালিফত করতে, তান উল্টা করতে আমার শরম করে।" বুঝা গেল, যানে ইজ্জত দেওয়া অইয়া থাকে জিন্দাবালা, এনে মরার বাদেও ইজ্জত দেওয়া অইতো। আর যাইন বেহায়া দুনিয়ার মাঝে, মরার বাদেও অলা বেহায়া রইবা। নারায়ে তাকবীর! নারায়ে রিসালাত! ওলি আল্লাহদের দুশমন! তো কবর জিয়ারত যেগু আছে, ইগুর মাঝে যাওয়ার বাদে বুলে ইলা উবাইতো পারে না। নমাজর ইনো বুলে উবাইলে নমাজ অইযায়। ওবা, কুন কলে উবাইলে নমাজ অয় না? নাইর মাঝে বান্দিয়া উবাও ইনো অইবো ইমাম আবু হানিফা, ইনোর মাঝে বান্দিয়া উবাও ইনো অইয়া থাকবো গি ইমাম শাফি, আত ছাড়িয়া উবাও অইবো হয় মুহাম্মদ সাব আর নাইলে আহমদ সাব, দগু থাকি একগুত হয় ইমাম আহমদ ইবনে আর নাইলে মালিকও, যেলা হয় অলা উবাও। ইনো অইবো এক ইমামর, ইনো উবাও, ইনো আরক ইমামর, ইনো অইয়া থাকলো ইমাম আবু হানিফা, ইনো অইলো মালিক আর ইনো অইলো শাফি। পিছেদি যুদি আত বান্দিয়া উবাও, তে ইগু অইয়া থাকলো হকল থাকি বড় ইমামর। ই ইমাম অইয়া থাকলা গি চুর যাইন, ডাট চুর। এনে নিতে সময় সামনেদি আত বান্দিয়া নে না, দেখি দেখি খুলি লইতো পারে। পিছেদি আত বান্দিয়া নে। তুইন গিয়া কবরো উবাইছত, ই বেটার সুপারিশ করতে করিয়া, হিনো উবাইতেও চুর অইয়া উবাইছত। হিগুর সুপারিশ কিতা করবে? হিগুর সুপারিশ কিতা করবে? অইবো নি? না, অইতো নায়। এরলাগি ইলা করতো না। এর বাদে জিয়ারতো যাওয়ার বাদে আরক বেজাল বুলে, "কিতা অইছে?" বুলে, "হেমনেদি ফিরো, হেমনেদি ফিরো, পইছমেদি ফিরো।" বুলে, "কিতার লাগি?" বুলে, "না, পইছমেদি অইয়া থাকলো গি কাবা শরীফ।" ওবা, দুয়ার কিবলা কাবা শরীফ না, দুয়ার কিবলা অইয়া থাকলো গি আসমান। মিরকাতুল মাফাতিহর মধ্যে মোল্লা আলী কারি রহমতুল্লাহি তাআলা আলাইহি আনছইন, يستحب في زيارة القبور أن يكون وجهه لوجه الميت وكذلك في الدعاء أيضا وعليه عمل عامة المسلمين। গিয়া জিয়ারত করতায়, মুর্দার চেহারায় আর তুমার চেহারায় রুবরু অইতো। মুর্দার চেহারায় আর তুমার চেহারায় রুবরু অইতো এবং দোয়া করতে সময় অলা করতায়, অগু অইয়া থাকলো মুসলমান অকলর আমল। সুতরাং আমার ভাই অকলর গেছে আমরার অনুরোধ, তুমিতাইন তো বিগড়িছো, বিগড়িছো, আল্লার ওয়াস্তে আম মানুগুনিনতারে আর বিগড়াইও না। আল্লার ওয়াস্তে আম মানুগুনিনতারে আর বিগড়াইও না। আর আপনারার গেছেও একটা অনুরোধ, হুনার বাদেও খালি ফাল দিও না। যেখান হুনলায় হুনার বাদেও ফাল দিলাও, এরে রাজহাঁস যেগু আছে, ইগুরে পানি দি আর দুধ দি মিলাই দিলে, জিবরা দি বাড়িয়াইয়া দুধ খাইলায়, পানি থাকে। জিবরা দি বাড়িয়াইয়া দুধ খাইলায়, পানি থাকে। আপনারা অইয়া থাকলায় গি আশরাফুল মখলুক। আল্লার স্রষ্টার সৃষ্টির মধ্যে সবচেয়ে থাকি বালা অইয়া থাকলায় গি আপনারা। আপনারা একটা জিনিস বালা করি তমিজ করিও। আপনারা কছাইন, কিছু মানে কইন আমার আর আমার আব্বার ওয়াজ ইতা এক কলে, আপনারা কিতা কও? হ্যাঁ? জি অয়। আমি আর আমার বাপে সমান নি? হ্যাঁ? অউনু কইলায় জি অয়। অউনু কইলায় জি অয়। ওবা, এক জিনিসো মুশাবিহত থাকতো পারে, এক জিনিসর মধ্যে মিল থাকতো পারে, বাকি ইগুইন্তর মধ্যে নাই। সুতরাং আমি আর আমার পারি না। আর আরে যদি বাপে আর ফুয়ায় সমান অওয়া যায় না, তা অইলে উম্মতে আর নবী সমান কিলা অইযাইবায়? নারায়ে তাকবীর! আল্লাহু আকবার! আল্লাহ রাসূলের দুশমন! সুতরাং আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমাত যেগু আছে, অউ জমাতর উপরে আপনারা থাকিও। আর মাঝে মাঝে হুনবা হিয়ালে উরু দিতরা। অউ হিয়ালে উরু দেওয়ার বাদেও খালি কইও, মূল কথা কই দিতাম নি, হিয়াল আর পাইতায় না। হিয়ালে উরু দেওয়ার বাদেও কই দিও, মূল কথা কইতাম নি, হিয়াল আর পাইতায় না। অউ সময়, যে সময় হিয়ালে খালি উরু দি দিবা, অউ সময় আমরার কথা খালি আমরার কান পর্যন্ত আওয়াজ আনাইও। শেষ বিন্দু থাকতে সময় আইয়া সামনা মোকাবিলা করমু আমরা। আহলে সুন্নাত ওয়াল জামাতর আর উলামা অকল আমরা সব সময় প্রস্তুত। নারায়ে তাকবীর! আল্লাহু আকবার! নারায়ে রিসালাত! আহলে সুন্নাত ওয়াল জামাত! আমরা আহলে সুন্নাত ওয়াল জামাতর উলামা হযরত আমরা প্রস্তুত। তুমিতাইন খালি কও যে ভাঙ্গারপাড়র মুনাজারাত অতা লেখিয়া দিলা না, অতা লেখিয়া দিলা না। ই বাজু আমি কইলাম গেছে গিয়া পুন্না বাজু। নুয়া বাজু তাই অতদিন থাকি ডাকা অইলো, আইলায় না কেনে? যুদি হক্কানিয়ত রইতো দায়িত্ব, তা অইলে তো তুমিতাইন আইলায় অনে। আর 3 নম্বর, আমার বাক্কি নদওয়া জমিয়ত ভাই অকলর প্রতি আপনারার কাছে আমার অনুরোধ, আমার দুই তিনটা সওয়ালর জবাব আপনারা দিবা। অইয়া থাকলো দারুল উলুম দেওবন্দ থাকি, আমার দেওয়া ফতোয়া নায়, দারুল উলুম দেওবন্দর সিলমারা ফতোয়া যেখান, ওখানর জবাবটা আমরা পাইতাম। 2 নম্বর অইয়া থাকলো গিয়া কবরর যেগু আপনারা লুয়া দি রড দি বেড়াইছো, ওগু কান থাকি পাইলায়, আসল কানো কিলা কিতা ওগুতা আমরা পাইতাম। অউ দুইটা জিনিস আল্লার ওয়াস্তে আপনারা আমরারে দেইন জানি। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم.